พี่น้อง โอ้ย มาตาลิโตนนางเอกปูเป้ นางเอกปูเป้มาริกา นางเอกแห่งซานเหล้าบันเทิงศิลป์พี่น้อง คณะแสดงแหมเป็นลม เป็นลมอยู่เทิงฮ้าน อุ้ย มาตาลิโตนแท้อีหล่าก่อนแก้วจังหมดตัน พี่น้องเอ๋ย เทิงบ่สบาย เทิงสิขึ้นเวที พุ้นน่ะ พี่น้องป้องไปในอันคณะซานเหล้าพากันมาเบิ่งมาแยงกัน ใส่ชุดเพชรอยู่ดิ บ่แม่นชุดธรรมดา เตรียมตัวสิขึ้นฮ้านแล้ว พี่น้องเอ๋ย วินาทีที่ปูเป้เป็นลม ใจสู้กับงานมากๆ พุ้นน่ะ ถึงแม้สิได้เป็นลม ถึงแม้ว่าสิเป็นไข้เป็นหนาว ก็ยังเตรียมตัวแต่งองค์ทรงหน้า เตรียมขึ้นเวที บูบอยู่เทิงเวที โตโต พี่น้องป้องไปเพี้ยนเพี้ยนศิลปินพากันเอาไปส่งโรงพยาบาล พี่ปูเป้ถึงโรงพยาบาลแล้วนะครับ ยังไงจะอัปเดตอาการอีกที ตอนนี้อยู่ในห้องฉุกเฉิน พะนะว่านั่นน่ะ โอ้ย ให้ส่วงให้เซาเด้อ อีหล่าเอ๋ย คุณหมอฮักษา เทวดาคุ้มครอง เป็นหนักไก่ทุเลา เป็นเบาไก่หาย ให้ส่วง เพิ่นก็มาอัปเดตให้ฟัง อัปเดตอาการพี่ปูเป้นะครับ ตอนนี้ออกจากห้องฉุกเฉินเรียบร้อย สาเหตุเบื้องต้นเกิดจากการพักผ่อนน้อยและรอบเดือนมาผิดปกติ ตอนนี้ปลอดภัยดีครับ ขอบคุณทุกๆคนครับที่เป็นห่วง พะนะว่านั่นน่ะ บัดนี้เพจของปูเป้ก็มาเขียนว่า ไข้ทับฤดู ไข้ทับฤดู บัดใดเป็นไข้แล้วเป็นประจำเดือนนำ แล้วก็พักผ่อนน้อยพร้อม งานซานเหล้าด่วนเติบตอนนี้เดินสายแบบติดๆกันเลยเด้พี่น้อง ปูเป้ก็รับตำแหน่งบทบาทหนักหน่วง เป็นตัวโกง เป็นลูกสะใภ้บ่ เลี้ยงสายเลือดนี่ล่ะคุณน่ะนะ แล้วก็พระรถเมลีนี่เป็นนางเบลี โอ้ย ขึ้นหลายบทหลายฉาก แล้วก็เลยมีความรับผิดชอบสูง เป็นไงพี่น้องเอ๋ย บัดนี้ป่วยปานใดก็ต้องทำตัวให้เข้มแข็ง เพื่อสิได้ไปขึ้นแสดงบทบาทเทิงเวที บัดนี้ร่างกายมันไปบ่ไหวติ เจ็บท้องน้อยจ้อยๆ จ้องใส่แอว ยากนะแมวไปหาซื้อยาวากาโนแล้วเนาะ เจ็บท้องน้อย มันเป็นไข้นำพี่น้องเอ๋ย เป็นไข้ทับฤดู อุ้ย ทรมานเด้อ เป็นไข้เลอะทับฤดูเนี่ย เจ็บประจำเดือนก็ทรมาน โอ้ย สมัยข้อยเป็นประจำเดือนใหม่ๆ ข้อยเจ็บคือหยังนี่ตัว เป็นไข้พร้อมว่าซั่น โอ้ย เจ็บเฮ็ดหยังก็ลำบาก หน้าเหลืองแบบหน้าซีดปานไก่ต้ม ไอ้แน่ตอนนี้ข้อยเบิดประจำเดือนแล้ว มดลูกข้อยโยด คุณหมอก็เลยตัดออกให้เรียบร้อย เป็นกำลังใจให้ปูเป้มาริกาเด้อ อีหล่าเอ้ย ให้ส่วงให้เซาซะเด้อ ให้เซามื้อนี้วันนี้ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้ดอกแน่นอน เจ็บหนักไก่ทุเลา เจ็บเบาไก่หาย ให้ส่วง ปัดไปซะเด้อ คอลมแต่ปีกาย คอตายแต่ปีก่อน คอลมโตซ้ำควาย คอตายโตซ้ำช้าง ให้ไก่ข้างดอกห่างคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาซิน ปัดไปซะเด้อ คอเจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา คอเจ็บทางหลัง เจ็บทางหน้า เจ็บทางท้อง เจ็บทางขา เจ็บทางเก่า เจ็บทางกระหม่อม ปัดไปซะเด้อ แนวบ่ดีบ่ดี ไปอยู่ป่าไม้เหลียง ไปอยู่เมียงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกปงใบพุ้น โตเจ้าจั่งเล่ามา ให้ส่วงให้เซาซะอีหล่าเอ้ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ่มเอ้ยหอย อย่างยดย่อยน้ำก้นอย่าให้มี นับแต่นี้ไปแรก แหกแต่นี้ไปหน้า ให้หอมแนมทุกบัดก้ม ให้หอมอมทุกบัดเอ้ย แนวใดฮ้ายอย่าสุมาเปื้อ แนวใดเฮอะอย่าสุมาเพี้ยน ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสุได้ ความไข้อย่าสุมี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมองเด้อ บัดนี้อีหล่าเอ้ย ให้ส่วงให้เซา ให้แข็งแรง แข็งแรง นับแต่มื้อนี้เป็นต้นไป อันให้กลับมาได้แสดงคือเก่าในเร็วมื้อเร็วคืนเด้อ ให้ลุกขึ้นสั่นยัน ให้สั่นขึ้นค้องย้อง ให้ลุกขึ้นกินปลา ให้ลุกหากินข้าว ลุกเว้ากับพี่น้องเอฟซี เซา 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 เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ